3, 5, 6, 7 난 넘버 10이야 1, 10, 1, 10 1, 1, the 4, world 매직 미러가 나타나서 나를 안녕, 난 숫자 100, 100이야 밤하늘엔 별이 아주 많아 1, 2, 1, 2, 1 100 숫자 100 나도 친구가 많았으면 좋겠다 하나, 둘, 셋, 넷, 다섯, 여덟, 일곱, 여덟, 아홉, 일 친구가 10명 있으면 좋겠다 안녕 난 넘버 텐이야 내가 너의 친구가 되어줄게 진짜? 그럼 내가 10명의 친구만큼 너랑 놀아줄 수 있어 아, 그리고 내 친구가 또 한 명 있는데 하늘에 별만큼이나 숫자가 엄청 많아 어느 날이었어? 매직 미디어가 나타나서 나를 10개로 만들었지 뭐야 그리고 모두 손을 잡고 외쳤어 10, 20, 30, 40, 50, 60, 70, 80, 90, 100 안녕 난 숫자 100, 100야 만나서 반가워 내 친구 숫자 10 덕분에 지금의 내가 될 수 있었지 그렇구나 너희들 숫자가 큰데 나는 너무 작은 것 같아 넘버 원 그렇지 않아 우리 별 보러 갈래? 밤하늘엔 별이 아주 많아 근데 하나가 모여서 아주 많아진 거야 봐 가까이서 보니 하나지만 엄청 크지? 그리고 그 안을 보면 더 많은 것이 있지 그러니까 넘버 원 넌 우리에게 정말 소중해 네가 있어서 우리가 있는 거야 정말 고마워 얘들아 정말 고마워 얘들아 정말 고마워 얘들아